คนแรกเป็นเทวดาของบุตร เป็นพรหมของบุตร เป็นพระอรหันต์ของบุตร ทุกสิ่งทุกอย่างที่พ่อแม่เพิ่นมี เพิ่นให้เฮาหมด เฮาอยากฮู้ว่าพ่อแม่นี่ฮักเฮาส่ำใด ทุ่มเทเสียสละเพื่อเฮาส่ำใด โยมบ่ต้องไปถามเพิ่นดอก โยมถามเจ้าของ ถามเจ้าของ พวกเฮาเป็นพ่อคนแม่คน โยมฮักลูกตั้งแต่มื้อใด โยมแม่ออกเด้ โยมพ่อออกก็คือกันนั่นละ ฮักลูกตั้งแต่มื้อใด ฮักลูกตั้งแต่ว่ามีลูกเกิดในท้อง แม่นบ่แม่ออก ฮะ พอรู้สึกว่าตั้งท้องปั๊บเนี่ย แม่ออกนี่ฮักแล้วเด้ ทุ่มเทความฮักให้กับลูกในท้องแล้ว พ่อก็คือกัน ผัวคือกัน ทั้งๆ ที่บ่ฮู้เด้นี่ว่า ลูกสิเกิดเป็นผู้หญิง เป็นผู้ชาย สิขี้ร้ายหรือสิงาม สิโง่หรือสิฉลาด สิพิการหรือบ่พิการ สิเป็นพระหรือสิเป็นมหาโจร โยมบ่ฮู้เลย ลูกในท้องนี่ สิเป็นหญิงเป็นชายพิการหรือบ่ สิเป็นพระดี จิตใจดีใจงาม ส่ำพระเกินพระ หรือสิเป็นมหาโจรยิ่งกว่ามหาโจร โยมบ่เกี่ยว ฮักอย่างเดียวเลยบัดนี้ แม่นบ่แม่ออก แม่นอยู่บัดนี้